لله والصلاة والسلام على رسول الله وعلى آله وصحبه وسلم تسليما كثيرا، أما بعد. އާދެ، މިއަދުގެ މައުޟޫޢަކީ މި ސޫރަތުލް ކަހުފްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފައިވާ ހަތަރު ޙާދިސާގެ ތެރެއިން އެންމެ ފުރަތަމަ ޙާދިސާ، އާދެ، ކަހުފް ބާގާގެ މީހުންގެ ވާހަކަ ނުވަތަ އަޞްޙާބުލް ކަހުފްގެ ޙާދިސާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުލް ކަހުފްގަ އެކަލާނގެ ބަޔާން ކޮށްދެއްވާފަވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާ ހަތަރު ނިޢުމަތެއްގެ ވާހަކަ. އެ ހަތަރު ނިޢުމަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސޫރަތުގަ އެބަވޭ ޙާދިސާތައް ގެންނަވާފަ. މިގޮތުން އެންމެ ފުރަތަމަ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާ އެންމެ ބޮޑުވެގެންވާ ނިޢުމަތަކީ މީ އިސްލާމީ ހިދާޔަތުގެ ނިޢުމަތް. އެކަލާނގެ ހިދާޔަތް، އެކަލާނގެ ދީނުގެ، އެކަލާނގެ ދީނަށް ތަބާވުމުގެ މަތިވެރި ނިޢުމަތް. އެ ނިޢުމަތަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް ދެއްވަވާ އެންމެ މަތިވެރިވެގެންވާ ނިޢުމަތަކީ. މިގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަހުފްގެ މީހުން، ކަހުފް ބާގާގެ މީހުން، އެމީހުންގެ ވާހަކަ އެކަލާނގެ ބަޔާން ކޮށްދެއްވާފަނީ، އެބައިމީހުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބޮޑުވެގެންވާ ނިޢުމަތް، އީމާންކަމުގެ ނިޢުމަތް ދެއްވެވި ބައިގެ ގޮތުގަ. މިގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޙާދިސާގެ ވާހަކަ ސޫރަތުލް ކަހުފްގެ 9 ވަނަ އާޔަތުން ގޮސް 26 ވަނަ އާޔަތަށް އެކަލާނގެ ބަޔާން ކޮށްދެއްވާފައި. މިގޮތުން މި ޙާދިސާ ފައްޓެވުމުން، މި ޙާދިސާ ފެއްޓެވުމުގެ ކުރީގަ އެކަލާނގެ އެބަވޭ ކުރު ޚުލާޞާއެއް ގެންނަވާފަ. އެންމެ ފުރަތަމަ އެކަލާނގެ ވަޙީ ކުރައްވާފަނީ 9 ވަނަ އާޔަތުގަ، أم حسبت أن أصحاب الكهف والرقيم كانوا من آياتنا عجبا. އަދި ކީއްހެއްޔޭ؟ ކަހުފް ބާގާގެ މީހުންނަށް އެބައިމީހުންގެ ނަންތަކާ އެބައިމީހުންގެ ޚަބަރުތައް ލިޔެވިފައިވާ ފިލާގެ ވާހަކަޔަކީ އެއީ، ތިމަން ރަސްކަލާނގެ އާޔަތްތަކުގެ ތެރެއިންވާ ޢަޖާބަކަށްވީ، މި ޢަޖާބަކަށްވީ ކަމުގަ ކަލޭގެފާނު ހީފުޅު ކުރެއްވި ހެއްޔޭ؟ މާނަޔަކީ އެކަލާނގެ ޢަޖާބުތަކުގެ ތެރޭގަ ވާ ކަމެއްކަމަށް ކަލޭގެފާނު ހީފުޅު ކުރެވުނު ހެއްޔޭ؟ ދެން އޭގެ ފަހު އެކަލާނގެ ބަޔާން ކުރައްވާފަނީ، إذ أوى الفتية إلى الكهف فقالوا ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا. އެ ޒުވާނުން، އެހެންމަ ކަހުފް ބާގާ އެމީހުންނަކީ އެ ޒުވާނުންތަކެއް. ޒުވާނުންތަކެއް އެބައިމީހުން، އެބައިމީހުންގެ ދީނާގެ، އެބައިމީހުން ފިލުމަށްޓަކާ ހޮހޮޅަޔަކަށް ވަން ހިނދުގަ، އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާކޮށް މި ދަންނަވަނީ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އިބަ ރަސްކަލާނގެ ޙަޟްރަތުން އަޅަމެންނަށް ރަޙްމަތެއް ދެއްވާނދޭ. އަދި އަޅަމެން، އަދި ފަދައިން އަޅަމެންގެ ކަންތަކަށް ސީދާ ގޮތެއް އަޅަމެންނަށް ފަހިކޮށްދެއްވާނދޭ. މާނައަކީ ތިމަންމެންނަށް ރައްކާތެރިކަމާ ރަނގަޅު ގޮތް ތިމަންމެންނަށް މިންވަރު ކުރައްވާނދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ފަހުގަ ބަޔާން ކޮށްދެއްވާފައި، އެބައިމީހުން އެތައް އަހަރެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ނިދި ގެންނެވި ކަމާ، އަދި އެފަދައިން އޭގެ ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން އަލުން، މާނައަކީ ނިދިން އެބައިމީހުން ހޭލުއްވިކަން. އޭގެ ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވާހަކައިގެ ޚުލާޞާއެއް ގެންނެވުމަށްފަހުގަ ދެން އެކަލާނގެ ވަޙީ ކުރައްވާފަނީ، نحن نقص عليك نبأهم بالحق. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް އެބައިމީހުންގެ ޚަބަރުތައް ޙައްޤު ގޮތުގަ ކިޔާދެއްވާ ހުށީ. އެހެން ފުރަތަމަ ކުރު ޚުލާޞާއެއް، ވާހަކައިގެ ޚުލާޞާއެއް ގެންނެވުމަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޞްޙާބުލް ކަހުފް، ކަހުފް ބާގާ މީހުންގެ ވާހަކަ އެކަލާނގެ ޛިކުރު ކުރައްވާފައި. ފުރަތަމަ ސުވާލަކީ، ކޮބާތޯ ކަހުފް ބާގާގެ މީހުންނަކީ؟ އެބައިމީހުންނަކީ ކޮން ބައެއްތޯ؟ އަލްއިމާމް އިބްނު ކަޘީރު ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފައި، ގިނަ ތަފްސީރު ޢިލްމުވެރިންނާ އަދި އެފަދައިން ތާރީޚު ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ، އެއީ ރޫމީންގެ ތެރޭގަ، ރޫމީންގެ ތެރޭގަ ވީ ބައެއްކަމުގަ، އެއީ އޭރުގެ އެބައިމީހުންގެ ރަސްގެފާނެއް ގޮތުގަ ހުރި ދިޤްޔާނޫސް އޭ ކިޔުނު ރަސްގެފާނެއް. އޭނަގެ މާނަޔަކީ، އޭނަގެ ޒަމާނުގަ އުޅުނު ޒުވާނުންތަކެއް ކަމުގަ އެ ރަށުގަ، އަދި އެފަދައިން އެބައިމީހުން، މާނައަކީ ޒުވާނުންނަކީ އެއީ އެބައިމީހުންގެ ތެރޭގަވީ އެންމެ މުއްސަނދި، އެންމެ ޢިއްޒަތްތެރި މީހުންގެ ދަރިން ކަމުގަ ބަޔާންވެ އައިސްފަވަނީ. އެ ޤައުމުގެ މީހުންނަކީ އެއީ ބުދަށް އަޅުކަންކޮށް އުޅުނު ބައެއް. މި ރަސްގެފާނުގެ އަނިޔާވެރި ކަމުން އޭރުގަ މިއޮތީ މާނައަކީ ޢީސާގެފާނު އެ ގޮވާލެއްވެވި ގޮތަށް ތަބާވުން މިއޮތީ. އެހެންމަ ޢީސާގެފާނު އެ ގޮވާލެއްވި ގޮތަށް ތަބާވާ ކޮންމެ މީހަކު ޤަތުލުކޮށް، އެބައިމީހުންނަށް ތަފާތު އަނިޔާތައް ދެމުން އައިސްފަވަނީ. އެހެންމަ މިގޮތުގަ ޒުވާނުންތަކެއް އެބައިމީހުން އީމާންވެފަވަނީ ޢީސާގެފާނަށް، ޢީސާގެފާނު ގޮވާލެއްވުމަށް. ބައެއް ރިވާޔަތްތަކުގަ އައިސްފަވާ ގޮތުގަ އެ ޒުވާނުންނަށް އިސްލާމް ދީން އެނގިފަވަނީ، އޭރުގަ އެބައިމީހުންނާ ބައްދަލުވި ޢީސާގެފާނުގެ ޙަވާރިއްޔުންގެ ތެރޭގަ ވި ބޭކަލެއްގެ ފަރާތުން ކަމުގަ މި ޒުވާނުންނަށް އަސްލު ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢީސާގެފާނަށް އެ ބާވާލެއްވެވި ބާވާލެއްވުންތައް މި ޒުވާނުންނަށް އެނގި އީމާންވި. ކޮންމެއަކަސް އެ އީމާން ކަމުގަ މިބައިމީހުން ވަނިކޮށް، މިބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޒުވާނުން، މި މަދު ޒުވާނުންކޮޅެއް، އެހެން މި ޒުވާނުންނަށް އެ ޒުވާނުން ޤައުމުގެ މީހުންގެ ފަރާތުން، އަދި އެފަދައިން ވެރިކަމުގެ ފަރާތުން ދުއްތުރާތަކާ ހަމަ އެފަދައިން ތަފާތު ފިތުނަތައް ކުރިމަތިވެގެން އައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޒުވާނުންގެ ވާހަކަ ބަޔާން ކުރައްވާފަނީ، إنهم فتية، ހަމަކަށަވަރުން އެއީ ޒުވާން، އަނެއް ފިރިހެން ޒުވާނުންތަކެކޭ. آمنوا بربهم، އެބައިމީހުން އެބައިމީހުންގެ ވެރި ރަސްކަލާނގެއަށް އީމާންވިޔޭ. وزدناهم هدى، އަދި ތިމަން ރަސްކަލާނގެ އެބައިމީހުންނަށް ހިދާޔަތް އިތުރުކޮށްދެއްވެވީމޭ. އެބައިމީހުން އީމާންވުމުގެ ސަބަބުން. ކޮންމެއަކަސް އެބައިމީހުންގެ ޤައުމުގަ އެބައިމީހުންނަށް ނޫޅެވި، އެބައިމީހުންގެ، މާނައަކީ އެބައިމީހުން ޤަތުލު ކޮށްފާނެ ކަމުގެ ބިރު ހީވަން ފެށީމަ، އެބައިމީހުން އެ ޤައުމުން ނުކުތުމަށް އެމީހުން ވިސްނި. އަދި އެފަދައިން އެބައިމީހުންގެ ޤައުމުގެ މީހުންނަށް އެބައިމީހުން އީމާން ވަނީ، އެމީހުން، މާނައަކީ ރަށުގެ މީހުން އީމާންވެގެން އެ އުޅޭ ބުދުތަކަކަށް ނޫންކަން އެނގުނު ހިނދުގަ އެ ޒުވާނުން ސާބިތު ކަމާ އެކީގަ އަދި ބުނި ކަމުގަވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަނީ، وربطنا على قلوبهم إذ قاموا. އެބައިމީހުން، އެބައިމީހުން ޤައުމުގެ މީހުންނާ ދެކޮޅަށް އެބައިމީހުން އީމާން ކަމާ އެކީގަ އެބައިމީހުން ތެދުވި ހިނދުގަ ތިމަން ރަސްކަލާނގެ އެބައިމީހުންނަށް ވަރުގަދަކަން ދެއްވެވީމޭ، ސާބިތުކަން ދެއްވެވީމޭ. فقالوا، ފަހެ އެބައިމީހުން ބުންޏޭ، އެ ޒުވާނުން މި ބުނަނީ، ربنا رب السماوات والأرض، އަހަރެމެންގެ ވެރި ރަސްކަލާނގެއަކީ އުޑުތަކާ އަދި އެފަދައިން ބިމުގެ ވެރި ރަސްކަލާނގެ. لن ندعو من دونه إلها، އެކަލާނގެ ފިޔަވާ އެހެން ފަރާތަކަށް އަހަރެމެން ދުޢާކޮށް އަޅުކަންކޮށެއް ތިމަންމެން ނަހަދާނަމޭ. لقد قلنا إذا شططا، ހަމަ ކަށަވަރުން ވެސް އެނޫން ގޮތަކަށް ތިމަންމެން ބުނެފި ކަމުގަ ވަނީނަމަ، ތިމަންމެން އެހިސާބުން އެވަނީ އަނިޔާވެރި އަދި އެފަދައިން އަނެއް ކުފުރުވެރިވުމުގެ ނިހާޔަތަށްވާ ބުނުމެކޭ. އެފަދަ ބުނުމެއް ތިމަންމެން ބުނެއްޖެ ކަމުގަ ވަނީނަމަ ވާނެ. ކޮންމެއަކަސް އެބައިމީހުންގެ ނަފްސުތަކަށް އެބައިމީހުން ބިރު ހީވި ހިނދުގަ، އެބައިމީހުން ޤަތުލުކޮށްފާނެ ކަމަށް ހީވި ހިނދުގަ، އެ ޒުވާނުންތައް އެ ރަށުން ނުކުމެގެން އެބައިމީހުން ދިޔައީ. އެ ރަށުން ނުކުމެގެން ގޮސް، އެބައިމީހުން ހިޔާވަހިކަމެއް ހޯދުމަށްޓަކާ އެބައިމީހުން ހޮހޮޅަޔަކަށް މިވަނީ. އެ ހޮހޮޅަ މި ހުންނަނީ އިރުމަތި ފަރާތަށް ވާގޮތަށް. އެ ހޮހޮޅާގެ ދޮރު މި ހުންނަނީ އިރުމަތި ފަރާތަށް ވާގޮތަށް. އެހެންވީމާ، އިރު އަރާގެން އަންނައިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަނީމަ، އެ އިރު އަރާގެން އަންނައިރުގަ މާނަ އެ ހޮހޮޅާގެ ތެރެއަކަށެއް އިރުގެ އަލިކަމެއް ނުއެ ފޯރާ. އަދި އެފަދައިން އިރު އޮއްސޭއިރަކުސް ނުފޯރާ. އެހެންވީމަ އެގޮތުގެ މަތީގަ އެ ހޮހޮޅަ، މާނައަކީ އެ ހޮހޮޅަ މި ވަނީ އެބައިމީހުންނަށް ހިޔާވަހިކަމާ އަރާމު ލިބިދޭ ތަނެއްގެ ގޮތުގަ. ކޮންމެއަކަސް އެބައިމީހުން ހޮހޮޅަ ވަނުމާ އެކީގަ އެބައިމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިންޖެއް ފޮނުއްވެވި. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އީމާންވާ އަޅުންނަށް ދައްކަވާ ކަރާމާތުގެ ތެރެއިންވާ މިސާލެއް މީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ އާދަޔާ ޚިލާފު ކަންތައްތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ ތިން ވައްތަރެއްގެ ކަންތައްތަކެއް. އެންމެ ފުރަތަމަ އެއްކަމަކީ މުޢުޖިޒާތްތައް. މުޢުޖިޒާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ އަތްޕުޅު މަތީގަ މީސްތަކުންނަށް ގޮންޖެއްސެވުމަށްޓަކާ ފާޅުކުރައްވާ އާދަޔާ ޚިލާފު ކަންތައްތައް. ކަރާމާތަކީ އެއީ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުން ފިޔަވާ، އެކަލާނގެ އަޅުތަކުން ކުރެ، އެކަލާނގެ އިރާދަ ކުރައްވަވާ އަޅުންގެ ފަރާތުން ފާޅު ކުރައްވަވާ އާދަޔާ ޚިލާފު ކަންތައްތައް. ކަރާމާތްތައް ބައެއްފަހަރު ފާޅުވާ އިރުގަ އެ ބަޔަކަށް ނުވެސް އެނގިދާނެ ކަރާމާތެއް ފާޅުވި ކަމެއް. އެހެންނަމަވެސް މުޢުޖިޒާތުގެ ވެއްޖެއްޔާ އެނގޭނެ އެ މުޢުޖިޒާތެއް ފާޅުވަނީކަން. އެ ގޮންޖެހުމާ އެކީގަ މުޢުޖިޒާތްތައް އަންނާނެ. އެހެންނަމަވެސް ކަރާމާތަކީ އެއީ އެގޮތަށް އިނގޭ ކަމެއް ނޫން އެއީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވަވާ އަޅުންގެ، އެކަލާނގެ އީމާންވާ ހެޔޮ ރަނގަޅު އަޅުންނަށް އެކަލާނގެ ދައްކަވާ ކަމެއް އެއީ ކަރާމާތަކީ އެއީ. އެހެންވީމަ ކަހުފް ބާގައި މީހުނަކަސް ނޭނގެ އެމީހުން އެތަނަށް ވަނީމަ ކަރާމާތެއް ފާޅުވަން ކަމެއް މިއުޅެނީކީ، މާނައަކީ މިއުޅެނީ އަދި ކަރާމާތެއް ފާޅުވި ކަމެއްވެސް އެމީހުންނަށް ނޭނގެ. އެހެންވީމަ އެއީ ކަރާމާތަކީ. ދެން މި އޮންނަ ތިންވަނަ ކަމަކީ މި ޝައިޠާނާގެ ފަރާތުން އަންނަ ކަންތައްތައް، އާދަޔާ ޚިލާފު ކަންތައްތައް، ސިހުރުވެރިންނާ އަދި އެނޫންވެސް އެފަދަ މީސްމީހުން މި އެކުރާ ކަންތައްތައް އެއީ. އެފަދަ ކަންކަމަކީ އެއީ އެހެން މީހުންނަށް ވެސް ހޯދާގަނެވޭނެ ކަމެއް، އުނގެނެވޭނެ ކަމެއް. އެހެންނަމަވެސް މުޢުޖިޒާތާ ކަރާމާތާ މި އެއްޗިއްސަކީ މީ އެއްވެސް މީހަކަށް އަމިއްލައަށް ހޯދާގަނެވޭނެ ކަންތައްތަކެއް ނޫން އެއީކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އިރާދަ ކުރައްވާ ބަޔަކަށް އެކަލާނގެ ދެއްވަވާ، އެކަލާނގެ ފާޅު ކުރައްވަވާ ކަންތައްތަކެއް މި ކަންތައްތަކީ. މިގޮތުން އެބައިމީހުން އެތަނަށް ވަނުމާ އެކީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިންޖެއް ފޮނުއްވެވި. ނިންޖެއް ފޮނުއްވަވާ އެބައިމީހުން އެގޮތުގަ ނިދާފަ މިތިބީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައި، އެކަމު އެބައިމީހުންނަށް ބަލާލައިފި ކަމުގަ ވަނީ ނަމަ ހީވާނީ ހޭލާ ތިބިހެން. މާނައަކީ ނިދާފަ ތިބި ބައެއްކަމުގެ އަނެއް އަސަރެއް ނުފެންނާނެ އެބައިމީހުން ކިބައިން. އަދި އެބައިމީހުންގެ ކުއްތާ އެ ހޮހޮޅައިގެ ބޭރުގަ އޭގެ ފައި ދަމާލައިގެން އޭތި އޮވޭ، އޭތި އޮތީ ނިދާފަ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަނީ މި އެބައިމީހުން ފެނިއްޖެ ކަމުގަ ވަނީ ނަމަ ބިރުގަންނާނެ. ބިރުގަންނަނީކީ އެއްވެސް ހާލެއްގަ އެބައިމީހުންގެ ގިނަކަމަކުން ނޫން، ނުވަތަ އާދަޔާ ޚިލާފު ކަމަކުން ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ރައްކާތެރިކަމުގެ ސަބަބުން. އެ ރައްކާތެރިކަމުގެ ސަބަބުން އެތަނަށް ކައިރިވެއްޖެ މީހަކުވެސް ބިރުން ދާނީ. އެގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަހުފް ބާގާގެ މީހުން އެބައިމީހުން ރައްކާތެރި ކުރެއްވި. މާނަ އެގޮތުގެ މަތީގަ އެބައިމީހުން ނިދާފަ ތިބީ ކިތަން އަހަރުތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކޮށްދެއްވާފަނީ އެބައިމީހުންގެ ވާހަކަ ފަހުން އެކަލާނގެ ވަޙީ ކުރައްވާފަނީ، وَلَبِثُوا فِي كَهْفِهِمْ 300 سِنِينَ وَازْدَادُوا تِسْعًا. އެބައިމީހުން ހޮހޮޅާގަ 300 އަހަރު އަދި އިތުރަށް 9 އަހަރު ތިމަންރަސްކަލާނގެ ލެއްވެވީމެ. މާނައަކީ މުޅިއެކު 309 އަހަރު ވަންދެން އެބައިމީހުން ނިދުމުގަ، މާނައަކީ މިކަ ނިދާފަ ހާލުގަ ތިމަންރަސްކަލާނގެ އެބައިމީހުން ލެއްވެވީމެ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ގޮތަކުން ވެސް އެބައިމީހުން ރައްކާތެރި ކުރެއްވެވި. އެބައިމީހުންގެ ހަށިތައް ރައްކާތެރި ކުރެއްވެވި. އެބައިމީހުން ލައިގެން ހުރި ފޭރާންތައް އެކަލާނގެ ރައްކާތެރި ކުރެއްވެވި. އެބައިމީހުންގެ މުޅި ހަށިގަނޑު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 309 އަހަރު ވަންދެން އެކަލާނގެ ރައްކާތެރި ކުރެއްވެވި. އެގޮތުގެ މަތީގަ އެބައިމީހުން އާދެ، މި އަދި ނިދާފަ. 309 އަހަރަށް ފަހުގަ، އެބައިމީހުންނަށް ފަހުގަ އެހެން މީސްތަކުން އެތައް ބައިވަރު ވެރިކަމެއް އައިސް، އެތައް ބައިވަރު ވެރިކަމެއް ވެއްޓި، އެތައް ޒަމާންތަކެއް މިވަނީ ގޮސްފަ. އެހެންނަމަވެސް އެބައިމީހުންނަކަށް އެކަމެއް ނޭނގެ. އެބައިމީހުން ހޭލި އިރުގަ އެއްވެސް ކަހަލަ ތަފާތެއް ނެތް ފެންނާކަށެއް އެމީހުންނަކަށެއް. އެމީހުންނަށް އަދި ހީވީ ހަމަ، އެމީހުންނަށް ވީ ހަމަ ނިދާލާފަ ހޭލީ ކަމުގަ. އެހެންވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަނީ، وَكَذَلِكَ بَعَثْنَاهُمْ لِيَتَسَاءَلُوا بَيْنَهُمْ. އެފަދައިން ތިމަން ރަސްކަލާނގެ އެބައިމީހުން އަނެއްކާ ފޮނުއްވެވީމޭ. މާނައަކީ ނިދިން އަނެއްކާ ހޭލުއްވަވާ އެބައިމީހުން ފޮނުއްވެވީމޭ. لِيَتَسَاءَلُوا بَيْنَهُمْ، އެބައިމީހުންގެ މެދުގަ ސުވާލު ކުރުމަށްޓަކާ. قَالَ قَائِلٌ مِنْهُمْ كَمْ لَبِثْتُمْ. އޭގެ ތެރޭ މީހަކު އަނެކަކު ކައިރި ބުނަނީ، އެބައިމީހުން އެކަކު އަނެކަކަށް މި ބުނަނީ، ކިހާ ދުވަހެއް ވަންދެން ހެންނޭ ތިމަންމެން ތިބީ؟ ކިހާ ދުވަހެއް ވަންދެންހޭ މިގޮތުގަ ތިމަންމެން ނިދާފަ މިތިބީ؟ قَالُوا لَبِثْنَا يَوْمًا أَوْ بَعْضَ يَوْمٍ. އަނެއްބަޔަކު މި ޖަވާބު ދެނީ، ތިމަންމެން ނިދީ ދުވަހެއްގެ ނުވަތަ ދުވަހެއްގެ ބައެއްގެ. މާނައަކީ ނިދާފަ ތިބިއިރުގަ އެމީހުންނަކަށް ނޭނގެ ކިހާ ދުވަހެއް ވޭތުވެގެން ހިނގައްޖެ ކަމެއް. އެހިނދު އެބައިމީހުން އެންމެ ފަހުން އެބައިމީހުންގެ މެދުގަ ޚިޔާލު ތަފާތުވެގެން އެމީހުން މިބުނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބައިމީހުންގެ ވެރި ރަސްކަލާނގެ ތިބައިމީހުން މިތަނުގަ ތިބިހާ ދުވަހެއް މޮޅަށް ދެނެވޮޑިގެންވާނެ. فَابْعَثُوا أَحَدَكُمْ بِوَرِقِكُمْ هَذِهِ إِلَى الْمَدِينَةِ. އެހިނދު އެބައިމީހުން ހޭލިއިރުގަ އެމީހުން މިތިބީ ބަނޑުހައިވެފަ. ބަނޑުހައިކަމުގެ އިޙްސާސް އެބައިމީހުންނަށް ކުރެވެމުން ދިޔަ. އެހެންވެ އެބައިމީހުން މި ބުނަނީ، އެބައިމީހުން އެކަކު އަނެކަކަށް މި ބުނަނީ، فابعثوا أحدكم بورقكم هذه إلى المدينة. ތިޔާގެ ތެރެއިން މީހަކު ފޮނުވަން، މާނައަކީ ތިމަންމެންގެ ތެރެއިން، އަނެއްހެން ބުނާނަމަ، ތިމަންމެންގެ ތެރެއިން މީހަކު ފޮނުވަން އުޅޭށޭ، މި ފައިސާ ފޮތިތަކާގެން، މާނައަކީ ރަށު ތެރެއަށް ފޮނުވަން އުޅޭށޭ. فلينظر أيها أزكى طعاما، ފަހެ އެމީހަކު ގޮސް ބަލާށޭ އެންމެ ރަނގަޅު، އެންމެ ޙަލާލު ރަނގަޅު ކާނާއެއް. ﷲ އީމާންކަމުގެ އަހުލުވެރި، އީމާންކަމުގެ އަހުލުވެރިންނަކީ އެއީ ފެންނަހާ އެއްޗެއް ކައިބޮއެ އުޅޭ ބައެއް ނޫން. ޙަރާމް އެއްޗެއް ކައި އުޅޭ ބައެއް ނޫން. އެހެން އެބައިމީހުން ބުނަނީ ގޮސް ބަލާށޭ އޭގެ ތެރެ އެންމެ ރަނގަޅު ހެޔޮ ޙަލާލު ރަނގަޅު ކާނާއަކީ ކޮބާތޯ؟ فليأتكم برزق منه، އެފަދަ ރަނގަޅު ކާނާއަކުން އޭގެ ތެރެއިން ބައެއް އެމީހަކު ގެންނާށޭ. ކޮންމެއަކަސް އެބައިމީހުން ބުނަނީ އެގޮތަށް، وليتلطف، އަދި އެފަދައިން އުޅޭ އިރުގަ ވަރަށް ވިސްނާ އުޅޭށޭ. ތިމަންމެންގެ މި ޚަބަރުތައް، ولا يشعرن بكم أحدا، އެހެމަ ވަރަށް ފޮރުވިގެން އުޅޭށޭ. އަދި ހަމަ އެފަދައިން މި އެއްވެސް މީހަކަށް ތިމަންމެންގެ ހިލަމެއް ވެގެނެއް ނުވާނެ. އެހެން އެބައިމީހުން ހީކުރީ ހަމަ މިހާރު ވެސް އޭރުގަ އެއޮތް އަނިޔާވެރި ވެރިކަންކަމުގަ އޮންނާނީ ރަށުގަ. އެހެންވެ ބުނަނީ އެއްވެސް ގޮތަކަށް އެއްވެސް ކަހަލަ ހިލަމެއް، ތިމަންމެންގެ ހިލަމެއް އެއްވެސް ބަޔަކަށް ވެގެނެއް ނުވާނީ. އެހެން އެމީހުން އަތުގަ ހުރި މަދު ފައިސާކޮޅަކާގެން އޭގެ ތެރެއިން އެކަކު މި ފޮނުވީ އަދި ރަށު ތެރެއަށް. ފޮނުވިއިރުގަ މުޅިން ޙާލަތު މިވަނީ މުޅިން ބަދަލުވެފަ. އެ ފައިސާއަކީ އެއީ އޭރުގަ، މާނައަކީ ފަހުން އެ ބޭނުން ކުރެވޭ ފައިސާއެއް ނޫން. މާ އިހުޒަމާނުގެ ފައިސާއެއް ހިފާ މިއީ. ކޮންމެއަކަސް މި ކަމާ އެކީގަ މި ބައިމީހުންގެ ޙާލަތު އެނގިގެން ދިޔައީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ބަޔާން ކުރައްވާފަ. އެހެމަ އެ ބައިމީހުންގެ ތެރެއިން މީހަކު އެ ރަށު ތެރެއަށް ފޮނުވުމުގެ ކުރީގަ މި އިންޒާރު މި ދެނީ. އެހެން އެގޮތުން އެއްވެސް ކަހަލަ ހިލަމެއް ވެގެނެއް ނުވާނެ. އެހެން މި މާނައަކީ ހިލަމެއް ވެގެނެއް ނުވާނެ. إنهم إن يظهروا عليكم، ހަމަކަށަވަރުން އެބައިމީހުންނަށް ތިޔަބައިމީހުން އެނގިއްޖެ ކަމުގަ ވަނީނަމަ، ތިބި ތަނާ، ފޮރުވިގެން ތިބި ތަނާ، ތިޔަބައިމީހުންގެ ދީނާ މިކަންކަން އެނގިއްޖެ ކަމުގަ ވަނީނަމަ، يرجموكم، ހިލައިގެން، ހިލައިން ތަޅާ ތިޔަބައިމީހުން ރަޖަމު ކުރާނެޔޭ. أو يعيدوكم في ملتهم، ނުވަތަ އެބައިމީހުންގެ މިއްލަތަށް، އެބައިމީހުންގެ ދީނަށް ތިޔަބައިމީހުން އަނބުރާ ރުޖޫޢަ ކުރުވާނެ. ތިޔަބައިމީހުން ތިބި އީމާންކަމުން ދުރުކޮށްފަ، އެބައިމީހުންގެ ދީނަށް ވަނުމަށް މަޖުބޫރު ކުރާ، މާނަކޮށް ހަދާނެ. ولن تفلحوا إذا أبدا، އޭރުން ތިޔަބައިމީހުންނަކަށް ދުވަހަކުވެސް ކާމިޔާބެއް ނުލިބޭނެ. އެހެން ވަރަށް ފޮރުވިގެން ވަރަށް ސިއްރުން ކާ އެއްޗެއް ހޯދާށޭ. ކޮންމެއަކަސް ކާ އެއްޗެއް ހޯދުމަށްޓަކާ އެދިޔަ ދިޔުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާނައަކީ އެބައިމީހުންގެ ހަގީގަތް މީސްތަކުންނަށް ފާޅު ކުރެއްވެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބޮޑުވެގެންވާ އާދަޔާ ޚިލާފު ކަންތައްތައް މީސްތަކުންނަށް ފާޅު ކުރެއްވި. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ، އެބައިމީހުންގެ ތެރެއިން މީހަކު މާނަ ރަށު ތެރެ ކާއެއްޗިހި ގަންނަން ދިޔަ އިރުގަ، އެ ރަށަކީ އެއީ މުޅިން ޙާލަތު ބަދަލުވެފަ ވަނީ. އެބައިމީހުންގެ އެ ރަށުގަ ވީ ކަމުގަ ދެ ބާވަތެއްގެ ބައެއް. އެއްބަޔަކީ އެއީ އީމާނުގެ އަހުލުވެރިން، ޤިޔާމަތްދުވަސް އަންނާނެ ކަމުގަ، އަލުން މީސްތަކުން ދިރުއްވަވާނެ ކަމަށް އީމާންވާ ބަޔަކު. އަނެއް ބަޔަކީ އެއީ ޤިޔާމަތްދުވަހާ މެދުގަ އިންކާރުކޮށް، އަލުން ދިރުވޭނެ ކަމާ މެދުގަ އިންކާރުކޮށް އުޅުނު ބައެއް. އެ ދެ ވައްތަރުގެ މީހުން އެ ރަށުގަ އުޅެމުން ދިޔަ. ކޮންމެއަކަސް މިބައި މީހުންގެ ތެރެއިން މި ކާއެއްޗެހި ހޯދުމަށް ދިއުމަށްފަހުގަ ކޮންމެއަކަސް އައިއިރުގަ މީސްތަކުންނަށް އެނގިއްޖެ އާދަޔާ ޚިލާފު ބައެއްކަމެއް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ހަގީގަތް މީސްތަކުންގެ ލޯ ކުރިމައްޗަށް ދެއްކެވި. އެކަމުގެ އެ ކީއްވެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަވާ ވަޙީ ކުރައްވާފަނީ، ليعلموا أن وعد الله حق. އެއީ މީސްތަކުންނަށް އެނގުމަށްޓަކައި ﷲ ގެ ވަޢުދަކީ ޙައްޤު ވަޢުދުކަން. وأن الساعة لا ريب فيها، ޝައްކެއްވެސް ނެތި ޤިޔާމަތްދުވަސް އަންނާނެކަން މީސްތަކުންނަށް އަންގައިދިނުމަށްޓަކައި. إذ يتنازعون بينهم أمرهم، އެހެމަ އެބައިމީހުންނާ މެދުގަ، އެ މީސްތަކުންގެ މެދުގަ ކޮންމެއަކަސް ޚިޔާލު ތަފާތުވި. އެހެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ހަގީގަތް މީސްތަކުންނަށް ފާޅުކޮށްދެއްވެވީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އަލުން އަނެއްކާ މީސްތަކުން ދިރުވުމަށް ކުޅަދުންވަންތަ ފަރާތްކަން ހާމަކޮށްދެވުމަށް. ޤިޔާމަތް ދުވަހަކީ އަންނާނެ ދުވަހެއްކަން ބަޔާންކޮށްދެވުމަށްޓަކައި. އެހެމަ 309 އަހަރު ވަންދެން ބަޔަކު ނިދާފަ ތިއްބާ، އެއްވެސް ގޮތަކަށް އެއްވެސް އެއްޗެއް ނުކައި ނުބޮއި އެގޮތަށް ނިދާފަ ތިއްބާ، އެބައިމީހުން އަނެއްކާ އަދި ނިދިން ހޭލައްވާ އަނެއްކާ ފޮނުވީމަ، މާނައަކީ ފޮނުވުމަށް ކުޅަދުންވަންތަ ފަރާތް އެއީ، އެންމެހާ މީސްތަކުން ވެސް ޤިޔާމަތް ދުވަހުގަ އަލުން ގެނެވުމަށް ކުޅަދުންވަންތަ ފަރާތެއްކަން ހާމަކޮށްދެވުމަށްޓަކައި. ކޮންމެއަކަސް އެކަން އެނގިގެން އެރަށު މީހުންތައް އެ ހޮހޮޅާގެ ކައިރިއަށް އެމީހުން އައި. އައުމަށްފަހުގަ އެބައިމީހުންނާ ސުވާލު ކުރަން ފެށި ކޮން ބައެއްތޯ، ކޮން އިރަކު ކިހިނެއްވީ ބައެއްތޯ. ކޮންމެއަކަސް އާސްފަ ވަނީ އެބައިމީހުންގެ ވާހަކަތައް އެބައިމީހުން ބަޔާން ކުރުމަށްފަހުގަ ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ އެބައިމީހުން ހުރިހާ އެންމެން މަރުވެގެން ދިޔައީ ކަމުގަ. މާނައަކީ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭ ހަމައެކަނި އެބައިމީހުންނަކީ ކޮން ބައެއްކަން، ކިހިނެއް ވީ ބައެއްކަން، އެ ވާހަކަތައް ބަޔާން ކުރުމަށްފަހުގަ އެމީހުން އެ ހިސާބުން އެއްކޮށް މަރުވެގެން ދިޔައީ. މާނަ ކަހުފް ބާގާ އެމީހުން. އެހެން މާނައަކީ އެބައިމީހުން ފޮނުވުމަށްފަހުގަ ވީ ކުޑަކުޑަ ވަގުތުކޮޅެއް އަނެއްހެން ބުނާނަމަ. މާ ގިނަ އިރުތަކެއް ދުނިޔޭގެ އެމީހުން ނުއެއް ތިބޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ބަޔާން ކުރައްވާފަ. ކޮންމެއަކަސް އެތަނަށް އެ އައި މީހުންގެ މެދުގަ ދެން މި ޚިޔާލު ތަފާތުވީ ކިހިނެއްތޯ ހަދާނީ އެ ބޮޑުވެގެންވާ އަޖާއިބު ކުރުވަނިވި ކަމަށް. ކިހިނެއްތޯ ހަދާނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަނީ އެބައިމީހުންގެ ތެރެއިން އެ އައި މީހުން، އެ ރަށުން އެ އައި މީހުން އެ މަންޒަރު ދެކެންވެގެން، ކަހުފް ބާގާގެ މީހުންގެ އެ ތަން ދެކެންވެގެން އައި މީހުންގެ ތެރެއިން އެއްބަޔަކު ބުނަނީ، فقالوا ابنوا عليهم بنيانا. އެއްބަޔަކު ބުނަނީ ތިމަންމެން އެތަނުގަ ބިނާއެއް ހަދާނީ. މި އާދަޔާ ޚިލާފު ކަމެއް ހިނގީމަ، އެކަމަށްޓަކާ ތިމަންމެން ބިނާއެއް ހަދާނީ. ربهم أعلم بهم، ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ އެއީ ކޮން ބައެއްކަން މޮޅަށް ދެނެވޮޑިގެން ވާނީ. މާނަ އެމީހުންގެ އަސްލު ސީދާ ހަގީގަތް އެ ކަލާނގެ ދެނެވޮޑިގެން ވާނީ. އެހެން ނަމަވެސް އޭގެ ތެރެއިން އަނެއްބަޔަކު ބުނަނީ، قال الذين غلبوا على أمرهم. އެހެން އެބައިމީހުންގެ ނުފޫޒު ގަދަ، އެބައިމީހުންގެ އަމުރުވެރިކަން ގަދަ މީހުން މި ބުނަނީ، لنتخذن عليهم مسجدا، ތިމަންމެން އެތަނުގަ މިސްކިތެކޭ ތިމަންމެން އަޅާނީ. މާނަ އެ ހޮހޮޅާގަ ތިމަންމެން މިސްކިތެކޭ ތިމަންމެން އަޅާނީ. އެހެން ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ އެއްގޮތަކީ އެއީ، އެބައިމީހުން ނުބައި ގޮތެއްގަ ބަރަކާތް ޙާޞިލު ކުރުމަށްޓަކާ އެތަނުގަ މިސްކިތެއް ނުވަތަ އަޅުކަން ކުރާ ތަނެއް ބިނާ ކުރި ކަމުގަ ނުވަތަ އަނެއް ގޮތަކީ އެއީ، އެބައިމީހުން ހެޔޮ ރަނގަޅު ނިޔަތެއްގަ ހެޔޮ ރަނގަޅު ގޮތުގަ އެތަނުގަ ﷲ އަޅުކަން ކުރުމަށްޓަކާ ތަނެއް ބިނާ ކުރި ކަމުގަ. والله أعلم. ކޮންމެއަކަސް އޭގެ ފަހުގަ އެބައިމީހުން މަރުވެގެން ދިޔައީ. ކުޑަކުޑަ ވަގުތުކޮޅެއްގަ އެބައިމީހުން ދުނިޔޭގަ ހުރެފަވަނީ. މިއަދު އަޅުގަނޑުމެން ބަލާލާއިރު ސުވާލަކީ އެ ސަރަހައްދަކީ ކޮބާތޯ ބަލާލާއިރުގަ ޢިލްމުވެރިން ތަފާތު ހިސާބު ބަޔާން ކުރައްވާ. އޭގެ ތެރެއިން ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ގޮތުގަ އެއީ ތުރުކީގެ، މިހާރުގެ ތުރުކީގެ ހިސާބެއްގަ ވާ ހޮހޮޅައެއްކަމުގެ ހޮހޮޅަޔަކީ. އަދި އަނެއްބައި މުއައްރިޚުން ބަޔާން ކުރައްވާ ގޮތުގައި އުރުދުންގެ ވާ ހޮހޮޅައެއްކަމުގަ. ކޮންމެއަކަސް އެ މައްސަލާގަ ޚިޔާލު ތަފާތު ވުން އާސްފަ އެބަހުރި. މިހާރު ތާރީޚީ ގޮތުން ބަލާއިރު ކޮބާތޯ އަސްލު ކަހުފް ބާގާގެ މީހުންގެ އެމީހުންގެ ހޮހޮޅަޔަކީ ކޮބާތޯ އާ މެދުގަ. އަދި މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ، މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާގެ ކުރިން އަޅުގަނޑު ބަލާލާއިރުގަ، އެބައިމީހުންގެ އަދަދާ މެދުގަ މީސްތަކުންގެ މެދުގަ އިޚްތިލާފު އާސްފަވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވަނީ، سيقولون ثلاثة رابعهم كلبهم. އެބައިމީހުންގެ ތެރެއިން ބަޔަކު ބުނާ ކަމުގަ ވެޔޭ، އެބައިމީހުންގެ އަދަދަކީ ތިނެކޭ، ހަތަރުވަނައީ އެބައިމީހުންގެ ކުއްތާއޭ. އެހެން މާނައަކީ މުޅިއަކު ހަތަރެއް ކަމުގަ ވަނީ. މާނައަކީ އެއީ ތިން މީހުންނާ އެކީގަ އެބައިމީހުންގެ ކުއްތާ ކަމުގަ. ويقولون خمسة سادسهم كلبهم رجما بالغيب. އަދި އެފަދައިން އަނެއްބަޔަކު ބުނެޔޭ، އަނެއްބަޔަކު މިބުނަނީ އެއީ ފަސް މީހުންނޭ، އޭގެ ހަވަނަ ފަރާތަކީ އެބައިމީހުންގެ ކުއްތާއޭ. ويقولون سبعة وثامنهم كلبهم. އަދި އަނެއްބައި މީހުން ބުނެޔޭ، އެބައިމީހުންގެ އަދަދަކީ ހަތެކޭ. ހަތް މީހުންނޭ، އަށްވަނައީ އެބައިމީހުންގެ ކުއްތާއޭ. އެހެން މާނައަކީ މީސްތަކުންގެ މެދުގަ ތަފާތު ޒަމާންތަކުގަ ތަފާތު ގޮތަށް ގަބޫލުކޮށް މިއުޅެނީ. ހާއްސަކޮށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ ވެސް މި ޚަބަރު، މި ވާހަކަ ވަނީ ފޯރާފަ. ހާއްސަކޮށް ޔަހޫދީންނާ ނަޞާރާއިންނާ އެ މީސްމީހުންގެ ފަރާތުން މި ވާހަކަތައް އާސްފަވަނީ. އެހެން ނަމަވެސް އެމީހުންގެ އަދަދާ މެދުގަ އިޚްތިލާފް އުފެދިފަވަނީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ އެކަމަކީ އެ ސިއްރު ކުރެވިގެންވާ ކަމެއް ކަމުގަ. އެބައިމީހުންގެ އަދަދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ނުކުރައްވަވާ. އެކަލާނގެ ވަޙީ ކުރެއްވީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، قل ربي أعلم بعدتهم ما يعلمهم إلا قليل. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެބައިމީހުންގެ އަދަދު މޮޅަށް ދެނެވޮޑިގެން ވަނީ ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ. މީސްތަކުންގެ ތެރެއިން ގިނަ، މާނަ މަދު ބަޔަކަށް ނޫނީ އެކަން އެނގިގެނެއް ނުވޭ. މަދު ބަޔަކަށޭ އެނގެނީ އެއީ އެބައިމީހުންގެ އަދަދަކީ އެއީ ކިހާ ވަރެއްކަމާ އެކަންކަން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންކަން ވަނީ ވަންހަނާ ކުރައްވާފަ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙާދިސާތައް ގެންނަވާފާއިރުގަ، އެކަލާނގެ ހަމައެކަނި ގެންނަވާފަނީ އަހަރެމެންނަށް މުހިއްމުވާ ތަން، މުހިއްމުވާ ހިސާބު. އިތުރު ތަފްޞީލްތަކެއް އެކަލާނގެ ގެންނަވާފައެއް ނުވޭ. އެއީ އަޅުގަނޑުމެންނަށް މި ޙާދިސާގަ އަޅުގަނޑުމެންނަށް މުހިއްމުވަނީ އެބައިމީހުން އަދަދެއް ނޫން. އެބައިމީހުން އަދަދެއް ނޫން، އެބައިމީހުން ތިބި ތަނެއް ނޫން، އެއިން ވެސް ކަމެއް ނޫން. އޭގެ ބަދަލުގަ އަޅުގަނޑު މުހިއްމުވާ ހިސާބަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔަކަށް އެތައް އަހަރުތަކެއް ވަންދެން އެކަލާނގެ އާދެ ނިދި ލެއްވި ކަމަށް، އޭގެ ފަހުގަ އެބައިމީހުން އަނެއްކާވެސް މި ނިދިން ހޭލާގެން އެބައިމީހުން އައިކަން. އެއީ ހަގީގަތުގަ މި ޙާދިސާއިން އަޅުގަނޑުމެންނަށް ބޭނުންވާ އެންމެ މުހިއްމު ކަމަކީ. ކޮންމެއަކަސް މި ޙާދިސާއިން އަޅުގަނޑުމެންނަށް ލިބޭ ޢިބްރަތަށް ބަލާލާއިރުގަ، އެންމެ ފުރަތަމަ އެއްކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ތަފާތު ގޮތްގޮތަށް އަޅުގަނޑުމެންނަށް ތަފާތު ކަންކަން އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްގަތުމަށްޓަކާ ލައްވަވާ ފަރާތެއް. ކުރީގަ ބަޔާންވެ ހިނގައްޖެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 100 އަހަރު ވަންދެން މަރުގެންނެވި ބޭކަލެއްގެ ވާހަކަ. އެ ބޭކަލަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރުގެންނެވި. އަނެއްކާ މެރުމަށްފަހު އަނެއްކާ ވެސް އެކަލާނގެ ދިރުއްވެވި. މި ޙާދިސާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިދި މި ލެއްވެވި. ނިންޖަކީ މި މަރުގެ ވައްތަރެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްގަ އައިސްފަވާ ފަދައިން އެއީ، އަދި ނިންޖަކީ އެއީ އެކަ ކުޑަ މަރެއްގެ ގޮތުގަ އެކަލޭގެފާނު ސިފަކުރައްވާފަވަނީ. އެހެމަ 309 އަހަރު ވަންދެން އެބައިމީހުން ނިދީގަ އެކަލާނގެ ލައްވާފަވަނީ. އެހެން މީ އެކަލާނގެ ލައްވާފަވާ ޢަޖާއިބު ކުރަނިވި ހެއްކެއް މި ޙާދިސާއަކީ މި. އަނެއް ކަމަކީ އެއީ، އަޅުގަނޑުމެން އިންދާ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުގަނޑުމެން އެކަލާނގެ އަންގަވާފަވާ ގޮތަށް އަޅުގަނޑުމެން އުޅެ، އެކަލާނގެ މާތްކޮށް ހިތާ، އެކަލާނގެއަށް މާތްކޮށް ހިތާ، އެކަލާނގެ މަގުގަ ސާބިތުވާ ކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްކާތެރިކަމާ ޙިމާޔަތްތެރިކަން އެމީހަކަށް ލިބިގެން ވާނެކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އީމާންވާ އަޅުތަކުން ރައްކާތެރި ކުރައްވާނެކަން އަޅުގަނޑުމެންނަށް މި ޙާދިސާއިން އެނގޭ އެބަދޭ. އަނެއް ފައިދާއަކީ، އެންމެހާ ލޮބުވެތި އަޚުން، އެންމެހާ ލޮބުވެތި އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާ އެންމެ ބޮޑު ނިޢުމަތަކީ މީ އީމާންކަމުގެ ނިޢުމަތް. މި ނިޢުމަތް މީ އެންމެ ބޮޑު ނިޢުމަތަކީ. ކަހުފް ބާގާގެ މީހުން ނުވަތަ ކަހުފްގެ އެ މާނައަކީ އަހުލުވެރިން އެމީހުންގެ ރަށުން ނުކުތީކީ އެއްވެސް ހާލެއްގަ ކާން ބޯނެ އެއްޗެއް ނުލިބިގެންނެއް ނޫން. ނުވަތަ ޝަރަފާ މަޤާމް ނުލިބިގެންނެއް ނޫން. ކުރީގަ ބަޔާން ވެދިޔަ ގޮތަށް ބައެއް މުއައްރިޚުން ބަޔާން ކުރައްވާފަ، ތަފްސީލު ބަޔާން ކުރައްވާފަނީ، އެ ގައުމުގަ ވި އެންމެ މުއްސަނދި، އެންމެ ޝަރަފްވެރި މީހުންގެ ދަރިންކަމުގަ އަސްލު ކަހުފް ބާގާ މީހުންނަކީ. އެހެން އެމީހުން އެބައިމީހުންގެ ރަށުން ނުކުތީކީ އެއްވެސް ހާލެއްގަ ކާނެ އެއްޗެއް ނުލިބިގެންނެއް ނޫން، ނުވަތަ މަޤާމާ، ޝަރަފްވެރިކަމާ، މުއްސަނދިކަން ނުލިބިގެންނެއް ނޫން. އެހެންނަމަވެސް ހަމައެކަނި އެންމެ ކަމަކަށްޓަކާ، އެއީ އެބައިމީހުންގެ ދީނަށްޓަކާ، އީމާންކަމަށްޓަކާ. އެހެންމަ އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދޭ ކަމަކީ، އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ އަގުބޮޑު ނިޢުމަތަކީ މި އީމާންކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވުން. މިއަށްވުރެން ބޮޑު ނިޢުމަތެއް ހަގީގަތުގަ ލިބިގެން ނުވާކަން އަޅުގަނޑުމެންނަށް ދޭހަކޮށްދެނީ. އެހެން އެބައިމީހުންނަށް ލިބިފައި ހުރިހާ ކަމެއް ދޫކޮށްލާފަ، އަމިއްލަ ރަށާ، އަމިއްލަ ގޯތި ގެދޮރު ދޫކޮށްލާފަ އެބައިމީހުން ނުކުތީ ހަމައެކަނި އެބައިމީހުންގެ ދީނުގެ ޙިމާޔަތަށް. އެމީހުންގެ ދީން ރައްކާތެރިކުރުން، އެމީހުންގެ ދީނަށް އެމީހުންގެ ރަށުގަ ނޫޅެވޭތީ. އެކަމަށްޓަކާ. އެހެންކަމުން އެންމެހާ ލޮބުވެތި އަޚުންނާ އަޅުގަނޑުމެން އިންދާ ކަމަކީ، އަޅުގަނޑުމެންގެ ހުރިހާ ކަމަކަށްވުރެން ވެސް އަޅުގަނޑުމެންގެ ދީން، އަޅުގަނޑުމެންގެ އީމާންކަން، އަޅުގަނޑުމެން ﷲ އަށްޓަކާވާ ލޯބި އެއީ އިސްކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑުމެން އަމިއްލަ ނަފްސާ، މުދަލާ، ގޯތިގެދޮރާ، މި ހުރިހާ ކަމަކަށްވުރެ އަޅުގަނޑުމެންގެ އީމާންތެރިކަން އެއީ އިސްކުރަންޖެހޭ ކަމެއްކަން އަޅުގަނޑުމެންނަށް އެނގެންދަނީ. އަދި އެފަދައިން އެފަދަ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިކަމާ، އެކަލާނގެ ޙިމާޔަތްތެރިކަން ދެއްވާނެކަން އަޅުގަނޑުމެންނަށް މި ޙާދިސާތަކުން އެނގެންދަނީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ޢިބްރަތް ޙާޞިލު ކުރަން ދަންނަ ބައެއް ކަމުގަ ލެއްވެވުން. އަދި އެފަދައިން އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންނަށް އެކަލާނގެ ދެއްވާފާ މަތިވެރި އީމާންކަމުގެ މަތީގަ ސާބިތުވެ ދެމިތިބޭ ބައެއް ކަމުގަ ލެއްވެވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى اللهم وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.